हेलो ऑल वेलकम बैक टू माय चैनल वीडियो वच्चेसी अ डे इन माय लाइफ चेद्दामनि अनुकुंटున్నాను सो नार्मली वर्किंग डेस लो उन्नप्पुडु ना डे अनेदि रोटीन इलागे उंटुंदंडी सो इट्स जस्ट अ मेमरी फॉर मी अंड इक्कड मनम स्टार्ट अवुतुन्नाम फर्स्ट यूनिवर्सिटी की नेनु एक्चुअली ना थीसिस वर्क कोसम नेनु यूनिवर्सिटी की वेल्लडम अनेदि इंपॉर्टेंट सो वेल्लाली अंड इप्पुडु मनम वेल्तुन्नामु वी आर going to like Bachupalli so normal ga my university Nampally lo undedi kaani ippudu Bachupalli ki shift ayipoyindi so it's like oka ooriki vellochinatte undi almost so yes ippudu manam vellali metro station ki manam metro aithe it's like very economical and easy to travel anamata tondaraga vellipochu adhe manam ippudu oka mana own transport lo vellali anukunte almost 3 hours aithe easy ga pattestundi Hyderabad traffic tho so yes we are heading towards the metro so ippudu entante nenu ma daddy iddram veltamandi university ki prati sari because like naaku asalu akkadi nunchi dari asalu teliyadu सो मेट्रो वच्चिनप्पटि लाइक मेट्रोलो ट्रावलिंग अनेदि चाला ईजी अयिपोयिंदि बिकाज मनकी तोंदरगा रीच अयिपोवच्चु टाइम सेविंग अनि चाला असलैते अदि चाला प्लस पाइंट अनिपिस्तदि मेट्रोलो सो इक्कड एंटंटे माकु तेलिसिन वाळ्ळ इंटि दग्गर मेमु बैक पार्क चेसि मेमु मेट्रो की वाक चेस्तू वेल्तामु यस वाकबल डिस्टेंस सो ओक लाइक ओक 5 मिनट्स ऑफ वॉक उंटुंदि सो लाइक मेमु रीच अयिपोयामु मेट्रो स्टेशन की सो इक्कड नुंचि मा ट्रावलिंग स्टार्ट अवुतुंदि Bachupalli की Bachupalli की डायरेक्ट ट्रेन अयिते लेदु सो मनमैते अक्कड Kookatpalli दग्गर एक्कडैना दिगेसि मनं मळ्ळी अक्कड नुंचि यूनिवर्सिटी की अयिते इंकोक 20 मिनट्स ट्रावलिंग चेसि वेल्लाली सो यस वेटिंग फर् द ट्रेन टू अराइव सो नार्मली ट्रेन लो अयिते 1 आवर 35 मिनट्स 40 मिनट्स लो रीच अयिपोवच्चु मनमु बट अदे मन ओन ट्रांसपोर्ट अयिते ईजीगा 3 अवर्स पट्टेस्तदंडि 3 1/2 अवर्स पट्टेस्तदि डायरेक्ट Bachupalli की सो ई फील लाइक मेट्रो इज वेरी बेस्ट ऑप्शन मनम एक्कडैना लांग डिस्टेंस वेल्लाली अनुकुंटे टाइम सेविंग प्रोसेस अन्नमाट सो मेट्रो वच्चिनप्पटि नुंचि ना ओन ट्रांसपोर्ट अयिते नेनु असलु तीयडं लेदु नेनु मेट्रोलोने ट्रावल चेस्तुन्नानु एक्कडिकि वेल्लालन्ना कूडा बिकाज इट इज वेरी कंफर्टबल टू ट्रावल अंड ऐज वेल ऐज लाइक टाइम सेविंग चाला ఎంతో చక్కగా సెంటర్ లో ఉండేదండి నాంపల్లిలో పొట్టి శ్రీరాములు తెలుగు యూనివర్సిటీ ఇప్పుడు Bachupalli కి షిఫ్ట్ అయిపోయిన తర్వాత పాపం అందరికి ట్రావెలింగ్ ప్రాబ్లమ్స్ అనేవి స్టార్ట్ అయిపోయాయి సీ ఆఫ్ కోర్స్ ఎందుకంటే లైక్ Bachupalli అంత దూరంలో ఉండడం అనేది చాలా రేర్ చాలా మంది కూడా సో అందరికి వచ్చిన ఒకటే ఒక ప్రాబ్లం ట్రావెలింగ్ ప్రాబ్లం అంతే సో బట్ యా ఇట్స్ లైక్ వర్త్ ఎనఫ్ యూనివర్సిటీ కూడా చాలా బాగా అయ్యింది మన గవర్నమెంట్ యూనివర్సిటీ సో yes ఇక్కడ మనం వచ్చినట్లయితే ఇక్కడ మనం రీచ్ అయిపోయాము మళ్ళీ ఇక్కడ నుంచి మనం ఆటో తీసుకొని లైక్ అనదర్ లైక్ 15 టు 20 మినిట్స్ ట్రావెలింగ్ చేయాలి మేం ఫస్ట్ టైం వచ్చినప్పుడే ఆటో మాట్లాడేసుకున్నామండి సో ఇప్పుడు నాన్న అదే ఆటో అబ్బాయికి కాల్ చేస్తున్నారు సో yes మేము ఏంటంటే ఇక్కడ మనకి ఆటోలు దొరకడం కూడా కష్టమే ఆ లోపలికి అందుకని ఒక ఆటో అనేది మనము మాట్లాడుకుంటే బెటర్ ఎవరైనా యూనివర్సిటీకి వెళ్ళాలనుకునే వాళ్ళు సో yes ఇప్పుడు మనం హెడింగ్ టు ద యూనివర్సిటీ ఇక్కడ మనం చూసినట్టయితే క్యాంపసే కాకుండా హాస్టల్స్ అన్ని లైన్ గా ఉన్నాయండి తెలుగు యూనివర్సిటీవి ఇది వచ్చేసి బాయ్స్ హాస్టల్ అండ్ కొంచెం డిస్టెన్స్ లో వెళ్తే మనకి ఒక ఒక 100 200 మీటర్స్ లోనే గర్ల్స్ హాస్టల్ కూడా ఉండింది yes this is girls hostel అన్నమాట ఇదంతా కూడా గర్ల్స్ హాస్టల్ యూనివర్సిటీ గర్ల్స్ హాస్టల్ ఇది సో అండ్ కొంచెం దూరంలో మళ్ళీ ఇంకొక 100 200 మీటర్స్ లో మనకి క్యాంపస్ అనేది వచ్చేసిందండి కంప్లీట్ గా మొత్తం రాళ్ళు రప్పలతోనే ఉందండి ఇంకా మొత్తం కన్స్ట్రక్ట్ అవ్వలేదు ఇది క్యాంపస్ లోపల మనకి సో ఇంకా అండర్ కన్స్ట్రక్షన్ లోనే ఉంది సో ఇఫ్ యు కెన్ సీ దిస్ కంప్లీట్ గా ఇప్పుడు మనకి ఇది కనిపిస్తున్న బిల్డింగ్ ఏ మెయిన్ బిల్డింగ్ అన్నమాట లైక్ మ్యూజిక్ అండ్ డాన్స్ డిపార్ట్మెంటల్ బిల్డింగ్ ఫైనల్ గా కాలేజ్ కి అయితే రీచ్ అయిపోయాను ఎంత టైం పడుతుందో చూడాలి స్టే ట్యూన్డ్ ఐల్ మీట్ యు అగైన్
సో ఫైనల్గా కాలేజ్లో వర్క్ అయిపోయింది. ఇప్పుడు కాస్త లంచ్ చేసేసి అగైన్ ఐ హ్యావ్ టు స్టార్ట్. మా డాడీని చూడాలి, వెతుకుతున్నాను యాక్చువల్గా ఎక్కడ ఉన్నారా అని చూద్దాం. సో ఎస్, ఫైనలీ మా నాన్న ఇక్కడ కూర్చున్నారు లైబ్రరీ దగ్గర. ఏమైనా బుక్స్ ఉంటాయేమో, అక్కడ మా డాడీ టైంపాస్కి బుక్స్ చదువుతూ ఉంటారనమాట. సో నేను వచ్చేవరకు అండ్ ఇక్కడ నేనైతే లంచ్ చేసేస్తున్నాను ఫాస్ట్ ఫాస్ట్గా. మళ్ళీ నేను ఇక్కడ నుంచి నేను వర్క్కి వెళ్ళిపోవాలి, వర్క్ ప్లేస్కి వెళ్ళిపోవాలి, నా ఆఫీస్కి వెళ్ళిపోవాలన్నమాట. సో ఎస్, ఇక్కడ మనం చూసినట్టయితే అఫ్ కోర్స్ లైక్ ఎంఫిల్ పిహెచ్డి వాళ్ళకి స్పెషల్గా క్లాస్ రూమ్స్ అనేవి ఉండవండి. సో మనము ఎక్కడన్నా అడ్జస్ట్ అయిపోయి కూర్చొని అలాగా మనము తినేసేయాలి. సో అందుకనే నేను అక్కడ కూర్చొని తింటున్నాను. అండ్ ఇక్కడ మళ్ళీ ఆటో వచ్చేసింది, మా ఆటో. సో బ్యాక్ మెట్రో దగ్గరికి వెళ్ళిపోతున్నాం మళ్ళీ. సో ఇక్కడ మెట్రో స్టేషన్ కింద నాకు 1920s గోలీ సోడా అని కనిపించింది. నాకు గోలీ సోడా చూడగానే అసలు ట్రై చేయాలనిపించింది, ఆ గోలీ ఎలా ఉంటుంది ఏంటి అనేది. మీలో ఎంతమందికి గోలీ సోడా ఇష్టం నాకు కామెంట్ చేయండి, ఓకే. సో ఫైనలీ మేము మెట్రో అయితే వచ్చేసాము. అండ్ ఇక్కడ నుంచి నేను నాన్న వేరు వేరు ట్రైన్స్కి ఇంటర్చేంజ్ అవ్వాలి. నాన్ననేమో ఇంటికి వెళ్ళిపోతారు, నేనేమో ఇక్కడ నుంచి నా వర్క్ ప్లేస్కి వెళ్ళిపోతాను కాబట్టి. సో ఎస్, ట్రైన్స్ అనేవి ఇంటర్చేంజ్ అవ్వాలి. ట్రైన్ ఎక్కించేసాను. ఇప్పుడు వచ్చేసి ఏంటంటే నేను వర్క్ మోడ్ అగ్గాను, నేను వర్క్కి వెళ్ళిపోవాలి. సో ఇక్కడ నేను ఇక్కడ నుంచి నా ట్రైన్ చేంజ్. ఓకే దెన్, సీ యూ అగైన్. సో డాడీ ట్రైన్ వెళ్ళిపోయింది అండ్ ఇక్కడ నేను నా ప్లాట్ఫామ్కి వెళ్తున్నాను ఇప్పుడు. సో నా ట్రైన్ స్టాప్ వేరే దగ్గర అనమాట, వేరే ప్లాట్ఫామ్లో. సో ఇక్కడ ఒక క్లిప్ అనేది మిస్ అయిందండి. సో డైరెక్ట్గా నేను ఇక్కడైతే రీచ్ అయిపోయాను అండ్ గెటింగ్ డౌన్. ఫైనలీ నేనైతే నా వర్క్ ప్లేస్ దగ్గరికి రీచ్ అయిపోతున్నాను. సో ఆల్మోస్ట్ ఒక 60% ఆఫ్ నా డే అయిపోయినట్టే, ఇంకొక 40% ఉంది. సో లెట్స్ సీ ఎలా చేస్తాను ఏంటి అనేది. ఓకే. మనకి గ్రేడ్ ఎగ్జామినేషన్స్ జరుగుతున్నాయి స్పీచ్ అండ్ డ్రామాకి. అండ్ ఎస్, ఎగ్జామినర్ కూడా ఉన్నారు. షీఈస్ ఆల్ అవే ఫ్రమ్ లండన్ ట్రినిటీ కాలేజ్. అండ్ ఎస్, కరెక్ట్గా నాకు వెనకాలనే ఎగ్జామ్ జరుగుతుంది అండ్ నా టైం ఇంకా అవ్వలేదు. బట్ స్టిల్ ఎస్, కొంచెం ఏదైనా వర్క్ ఉంటే చేసుకుంటాను మీన్వైల్. సో దీస్ ఆర్ ఆల్ పియానో క్యాబిన్స్ అనమాట. ఒక్కొక్క రూమ్లో ఒక్కొక్క పియానో ఉంటుందండి. అండ్ వాట్ ఎవర్ ఐమ్ పాయింటింగ్ నౌ, ఆ రూమ్లో, పర్టికులర్ రూమ్లో మనకి ఇప్పుడు ఎగ్జామ్ జరుగుతోంది, గ్రేడ్ ఎగ్జామినేషన్. సో ఫైనలీ ఒక 70% ఆఫ్ నా డే అయిపోయినట్టే. సో ఇప్పుడు ఇంటికి వెళ్ళాలి. ఐల్ క్యాచ్ యూ అగైన్ దేర్, స్టే ట్యూన్డ్. ఈవినింగ్ అయిందంటే మెట్రో చాలా కలకలలాడిపోతూ ఉంటుంది. ఎవరు ఆఫీస్ నుంచి వచ్చేవాళ్ళు, స్కూల్ నుంచి వచ్చేవారు, కాలేజెస్ నుంచి వచ్చేవాళ్ళు, అందరూ మెట్రోలో రెడీగా ఉంటారు మెట్రో కోసం. మేజర్ పాయింట్ ఏంటంటే మెట్రో ప్రిఫర్ చేయడానికి ద టైం అన్నమాట. టైం సేవింగ్ చాలా ఉంటుంది మెట్రోలో. నాకు ఆ ఒక్క పాయింట్ వల్లే నేను ప్రతిసారి కూడా మెట్రోనే ప్రిఫర్ చేస్తాను. సో ఫైనలీ ఐఎమ్ హెడింగ్ టు మై లాస్ట్ ట్రైన్ అన్నమాట. సో నార్మల్గా నేను వర్క్ ప్లేస్కి వెళ్ళాలంటే 2 ట్రైన్స్ చేంజ్ అవ్వాల్సి ఉంటుంది. సో ఇది వచ్చేసి నా లాస్ట్ ట్రైన్. సో ఇక్కడ నేను ప్లాట్ఫామ్కి వెళ్ళిపోతున్నాను, నా ప్లాట్ఫామ్కి.
సో మనం చూడొచ్చు చాలా మంది చాలా క్రౌడ్ ఉంటుందండి మెట్రోలో రాత్రి పూట అవుతే లైక్ ఈవినింగ్ టైమ్స్ లో సో మనకి హైదరాబాద్ సిటీ చాలా బ్యూటిఫుల్ గా కనిపిస్తది మెట్రో నుంచి రాత్రి పూట చీకట్లో సో యు కెన్ సీ హియర్ దిస్ ఇస్ నియర్ ఏక్మినార్ అన్నమాట ఇది ఏక్మినార్ సో అలాగే ట్రాఫిక్ కూడా చాలా ఉంటుందండి నైట్ సో ఆల్మోస్ట్ ఒక 8 అవుతుండొచ్చు టైం 8:15 అవుతుండొచ్చు మా నాన్న వచ్చేసి పిక్ చేసుకుంటారు మెట్రో స్టేషన్ దగ్గర మళ్ళీ ఈవినింగ్ సో నేను ఇంటికి వచ్చేటప్పటికి ఇట్స్ ఆల్మోస్ట్ లైక్ 8:45 అవుతోంది సో నా చిటితలిని చూద్దామని వెళ్తే ఇక్కడ తను ఆల్రెడీ వాళ్ళ గ్రేట్ గ్రాండ్ మదర్ తో మాట్లాడుతుంది అంటే మా అమ్మమ్మ అన్నమాట వచ్చేసి ఇప్పుడు 11:18 అలా అవుతుంది సో నేను వచ్చేసరికి 8:30 8:40 అలాగ అయిపోయింది రాగానే ఫ్రెష్ అప్ అయ్యాను అండ్ హ్యాడ్ మై డిన్నర్ అండ్ వెంటనే 9:20 వరకు నా క్లాస్ ఉండింది సో ఐ హ్యావ్ డన్ విత్ 2 సెషన్స్ నౌ సో ఇంకా ఈరోజుకి అంతే నేను ఇక్కడతో బ్లాగ్ ఎండ్ చేసేస్తున్నాను హోప్ యు ఆల్ లైక్ దిట్ అండ్ ఇఫ్ యూ లైక్ మై వీడియోస్ డోంట్ ఫర్గెట్ టు లైక్ షేర్ కమెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ సీ యూ ఆల్ ఇన్ ద నెక్స్ట్ వీడియో అండ్ అంటిల్ దెన్ టేక్ కేర్ Sweet dreams, good night, bye.